హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు అయితే మనం ఎస్బీఐ బ్యాంక్ అకౌంట్కి మన పాన్ కార్డ్ని ఎలా రిజిస్టర్ చేయాలో చూద్దాం. అది ఆన్లైన్లోనే. సో ఫస్ట్గా మీరు వచ్చేసి గూగుల్లోకి వెళ్ళి ఇక్కడ ఎస్బీఐ నెట్ బ్యాంకింగ్ అని అయితే టైప్ చేయండి. వన్స్ మీరు టైప్ చేసిన తర్వాత ఇక్కడైతే ఫస్ట్ లింక్ ఉంది కదా, ఇదైతే ఓపెన్ చేయండి. వన్స్ ఓపెన్ చేసిన తర్వాత ఇక్కడ వచ్చేసి కంటిన్యూ టు లాగిన్ అని ఉంది కదా, దీని మీద అయితే క్లిక్ చేయండి. చేసిన తర్వాత ఇక్కడైతే మీరు లాగిన్ అయితే అవ్వండి. వన్స్ మీరు దీని మీద క్లిక్ చేసిన తర్వాత మళ్ళీ ఈ పేజ్కి అయితే రీడైరెక్ట్ అవుతుంది. సో ఇక్కడ వచ్చేసి కంటిన్యూ లాగిన్ అని అయితే క్లిక్ చేయండి. చేసిన తర్వాత మీకు ఇక్కడ యూజర్ నేమ్, పాస్వర్డ్, అలాగే ఇక్కడ ఎంటర్ ది టెక్స్ట్ యాజ్ షోన్ ఇమేజ్ అని ఉంటుంది. సో ఈ 3 అయితే ఎంటర్ చేయండి. ఇన్ కేస్ మీరు కనుక యూజర్ నేమ్ కానీ పాస్వర్డ్ కానీ మీరు మర్చిపోయి ఉంటే ఇక్కడ పక్కన మనకి ఫర్గాట్ యూజర్ నేమ్ ఆర్ లాగిన్ పాస్వర్డ్ ఉంది కదా, దీని మీద అయితే క్లిక్ చేస్తే మీకు ఓటీపీ ద్వారా మీరు పాస్వర్డ్ అనేది రీసెట్ చేసుకోవచ్చు. వన్స్ ఈ పేజ్కి అయితే లాగిన్ అవుతారు. నెక్స్ట్ వచ్చేసి ఇక్కడ ఈ సర్వీస్ అని ఉంది కదా, ఇక్కడ ఈ సర్వీస్ మీద అయితే క్లిక్ చేయండి. వన్స్ మీరు క్లిక్ చేసిన తర్వాత ఇక్కడ వచ్చేసి మీరు కిందకి కనుక స్క్రోల్ చేస్తే ఇక్కడ మీకు పాన్ రిజిస్ట్రేషన్ అని అయితే కనిపిస్తుంది. సో దీని మీద అయితే మీరు క్లిక్ చేయండి. వన్స్ మీరు అయితే క్లిక్ చేసిన తర్వాత మీకు నెక్స్ట్ పేజ్ వచ్చేసి ఇలా అయితే డిస్ప్లే అవుతుంది. ఇక్కడ పైన క్రియేట్ రిక్వెస్ట్ ఉంది కదా, దీని మీద అయితే క్లిక్ చేయండి. సో ఇక్కడ దాని ముందు మీకు ఇక్కడైతే ప్రొఫైల్ పాస్వర్డ్ అయితే అడుగుతుంది, దీన్ని అయితే ఎంటర్ చేసి సబ్మిట్ అయితే చేయండి. వన్స్ మీరు సబ్మిట్ చేసిన తర్వాత మీకు ఇక్కడ క్రియేట్ రిక్వెస్ట్ మీద అయితే క్లిక్ చేయండి. ఇక్కడ మీకు కొన్ని డీటెయిల్స్ అయితే అడుగుతుంది, డీటెయిల్స్ అయితే ఎంటర్ చేసేసి సబ్మిట్ అయితే చేయండి. చేసిన తర్వాత మీరు వన్స్ రిజిస్ట్రేషన్ కంప్లీట్ అయిన తర్వాత ఇక్కడ పక్కన మీకు స్టేటస్ అని కూడా ఉంటుంది, మీరైతే స్టేటస్ కూడా అయితే చెక్ చేసుకోవచ్చు. వన్స్ ప్రాసెస్ కంప్లీట్ అయిన తర్వాత మీకు అయితే ఇక్కడ ఇలా అయితే చూపిస్తుంది, యువర్ పాన్ అప్డేట్ రిక్వెస్ట్ సక్సెస్ఫుల్లీ అని అయితే వస్తుంది. ఛానల్ నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి.